덮밥으로 잡채랑 해줄게. 물을 겁나 많이 피는데. 금방 붙여버리네. 마실 수 있는 물이네. 마법의 소스를. 시킨다. 저거 10부터 2까지 10연. 이제 내가 또 불 다 익힐 거야. 확 튀길 수 있어. 멀리서. 내가 완전 너무 한 게. 자, 이건 다 된 것 같아요. 아빠 나 소세지 지금 촬영하고 있어. 나도 넣을래. 뽀로로 소세지. 멀리서 조심조심. 이거 하나씩 번갈아 가면서. 하나 우리 일단 집을 지어야 돼. 이거 아침밥 준비하는 거야. 아침밥 준비하는데 너무 화려한 거 아니야? 뜨거. 중국식이야. 이제 중국은 이렇게 많이 태우거든. 오로로 튀겨서. 아빠, 난 차나 주세요. 남았어? 됐다. 잠깐만. 아빠, 너불 끄지 마. 이렇게. 똑같아. 아빠, 이렇게만. 가운데, 그래. 기름을 빼야 돼. 잠깐만. 이건 내가. 자, 맛있게 먹으세요. 너는 밥 좀, 케찹. 밥에다 부어주지. 아침에 이렇게 간단히 먹으면 돼. 간단히 먹는 거야. 리얼 간단. 맛있게 먹어요. 소세지 껍질이 다 벗겨졌어. 이게 무슨 사실 면이 적어서 너무 속상해. 면 좀 더 있어. 먹고 줄게요. 뽕뽕. 맛있게 먹어요. 선생님, 먹을만 하지? 맛 괜찮지, 아치? 소은이는 어때요? 맛이 없어? 맛있어. 맛있어? 먹고 싶어요? 소세지 엄청 튀겨져. 아빠, 근데 이 소세지는 왜 냉장고에 있었지? 아빠 샀자? 응? 난 못 봤는데요. 맛있어? 예전에 사다 놨던 거야. 예전에? 다 줬다. 연기다. 연기다. 이거 뭐 보여요? 맞아, 이거 뭐야지? 내가 원래 이런 게 필요했거든. 이거 배 엔진 할 거야. 배 엔진 할 거야. 와. 잘 탄다, 그지? 너무 가까이 가면 위험해, 조심해.